हेलो हाँ हाँ হবেক মুই যাই এবারও হ্যাঁ বেরাক এটা কে লাগে ডিংলু রকম লাগছে মুই লাগে কি যাই দেখছো ডিংলু ভাই কি করছে বঠে কিবা কাম ধান্দা নাই কে নাকি কাম তো ছিল আজকে কি এমনি কাম যাতে মনে হয় সত্যি রকম লাগে সব কথা বাদ দে তো सबसे ज्यादा बरखन कहाँ गिरे रे বরখন ऊपर लगी रे बोलो तो गिरे मुझे जानती दुनिया में सबसे बरखन कहाँ बेसी गिरे सबसे बरখন कहाँ गिरे ने तो कितना जाने কি জান कहाँ गिरे उठा है ना पूर्वक माटी या गिरे उठाओ ना जा বরখনটা যদি উপর লেগে তো মাটি গিরবে মুইও পুড়ব কি সার পুছে করে গেল মাথা খারাপ করে দিয়ে গেলাম ডিম খদে